네가 미워하는 나쁜 년. 차혜주. 그렇게 오랫동안 나를 미워하면서 얼마나 힘들었을까? 속은 거 아니야, 주원아. 난 널 정말 좋아했어. 네가 예전의 너로 다시 돌아왔으면 좋겠어. 내가 찾고 싶은 건 너랑 같이 일을 벌인 범인이야. 찾아야 할 건 내 돈이구만. 내 돈 어딨어? 그거 찾고 깨끗이 잊으면 빌어먹을 저주도가 풀릴 것 같은데. 사랑해. 사랑해.